ভোটার যারা আছইন, এরার উদ্দেশ্যে আপনার কিছু কওয়ার আছে নি? ভোটার ভাই ও বইন, মা ও বাবা, চাচা ও চাচি, নানা ও নানি, খালা ও খালু, সবার প্রতি আমার একটা আবদার থাকবো, আমার এই দুরমুজ মার্কায় ভোট দিয়া আমারে যদি জয়যুক্ত করইন, ইনশাআল্লাহ আমি আপনাদের পাশে আছি, পাশে থাকবো। এটাই আমার প্রতিশ্রুতি। কি একটা অবস্থা রে বা, এখনো এগুরে রাখলাম, এ বেটায় বয় না। কিতা বা? বার যাইতে এইটা আমি 10টার সময় রেডি অইয়া বই রইলাম, তুমি এখনো নাই। লো, ওগু লো। কথা করিনি, সামসাম করিলি ভাই। 2 ঘন্টা আগে আইতা, নিয়ম অইছে কি, অনো আইয়া আমারে রেডি করাইতা, অনো যেগুন আই পারলে কুনু একটা সিস্টেম করতা মানষর। অখান তো জানো না, এবো। চলো। আইজ কুন পাড়াত যাইতাম? ওই দেখ, যে সুন্দর কলার ছড়ি। অখান রাইত মারি দিস, বউত তো চুরি করলাম। আল্লায় চুরি করাইল। নেতা অইলে না, পরে না গম চাউল পাইবা। তো আছো নি গো, মাই বইন ঘরো? ঘরো মানুষ নাই নি, দেখো ভাই। ঘরো তো মানুষ নাই দেখি আর। উবা, আমি বিন্দু দেখি। কে কে আছইন, বুড়া মানুষ মনে হয়। দেখো যাই, ডাকো। ওই গো মাই, ঘরো আছো নি? কিতা গো মাই, দেখি আর আইরায় না, অউ পোস্টার অখান নেও, আমার মার্কা অইলো গি উক্কা। দেখি আর ঘর ইখানর অবস্থা বেশ সুবিধা নাই। যদি আল্লার হুকুম অয় পাশ করি, ইনশাআল্লাহ বাস দিমু আপনারারে। চলো, অইন্য বাড়ি যাই। সারা জীবন চুরি চামারি করলাম, মানষে ভোট দিবা নি মরে এই ফিটা? ও লিডার, পাশ করলে তুমি কিতা করবা কও চাই? আমার তো সারা জীবন চুরির ধান্দা, চাউল গম যা পাই, অগুন নিয়া হারাই দিমু সুইচ ব্যাংক দিয়া। কুনার গাম যে যা ভোট আছে, সারা ভোট আমার আন্ডারে আছে। ও, তার লাগি সামসামি করো নি, ইতা কুনু জানে ঢুকতে পারে না। কেউ ঢুকতে পারতো না ইনো। কুনু জানে ঢুকতে পারে না, 2 টেকা লাগে উপস্থিত দিলাও, 300 টেকা করি দিলে মাথা পিছু 3 লাখ করি মারুম বেটা পরে। তো দিব সরকারে ঘর ঘর মাতে দেখি। হয়, হয়। মারি দিম। ওলা সামসামি করি পারবেন। যে ভাই যাই দেখি, অন থাকি আশা করতে দেখি সাইড দুইটা মারতে পারে। ওটা করি চলবায় কিলাখান? ও না, দিলে এর তো পুষ্ট বেটা 3 টেকা 4 টেকা করি ঘর মাতে দেওয়া। যে গুরু গুরু যে তা আসপার মুরুখ। চুরির অভ্যাস ছাড়তায় নায় নি। নেতাগিরির নাম উঠতো বেটা বে, নেতা অইলে আর পরে করে দিতে তুমি পাশ অইয়া করবা কিতা? বাস দিমু ঘরে ঘরে। না, না, শোনা, তুমি ও কিলা যে ভোট আনতাম, আমি তো চিন্তা করি তোমার লাগি। উপস্থিত একবার আনো, বুঝাইবা যায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? আলহামদুলিল্লাহ। 420 নগরর কাউন্সিলর মনে হয় আপনে? জি, কাউন্সিলর পদে খাড়া অইছি আমি। এখনো বানাইছইন না, যদি আল্লায় বানায়, আপনারার দোয়া থাকে ইনশাআল্লাহ। নমিনেশন পাইলিছইন আশা করি? জি, ইনশাআল্লাহ, প্রতীক পাইলিছি। আমার প্রতীক উক্কা দেখাস না? উক্কা, উক্কা। তো আমরা আইছি সোনারহাট কমেডি টিভি আমরার চ্যানেল থাকিয়া আপনার লগে কিছু সাক্ষাৎকার লইবার লাগি, আপনে যদি একটু সময় দেইন। ধন্যবাদ সোনারহাট কমেডি টিভিরে, ইনশাআল্লাহ সময় দিমু। 420 নগর থাকি কাউন্সিলর পদে দাঁড়াইছইন, জনগণর প্রতি আপনার প্রতিশ্রুতি কিতা বা কিতা করতে পারবা আপনে পাশ করলে, আপনারা যদি একটু জানাইতা। আমি গত 3 মাস আগে বুর্জ খলিফা পরিদর্শন করিয়া আইছি গিয়া। ইনশাআল্লাহ আমি চাইরাম না যে ই গ্রামগঞ্জ ইতা তো নিচু এরিয়া, ইতা বন্যা আইলে, 22-র বন্যা আপনারা জানইন, অনেক ঘর বাড়ি তলানিত নিছে গিয়া। চাইরাম সবরে বুর্জ খলিফাত আবাসন ব্যবস্থা করিয়া দিলাইমু ইনশাআল্লাহ। ইনো আমার আলাপ আলোচনা অইছে ইনশাআল্লাহ। আমার পরিকল্পনা এরারে সবরে ওখানে হস্তান্তর করিয়া ইগালারে আর যত পানি আই অয়, তে আর ওখানরে আমি চাইরাম যে একটা নদীমাতৃক দেশও আমরার সব নদী করিলিমু, ঘর বাড়ি সব ভাঙ্গিয়া ভাঙ্গিয়া। তো ভিউয়ার্স, আপনারা অনেকে বুর্জ খলিফা ইখান চিনছইন না, ইখান অইলো দুবাইর বড় একটা টাওয়ার। অউ টাওয়ারও সব পৃথিবীর সব থাকি উঁচু টাওয়ারও তাইন কইরা তাইন জনগণরে একটা রাখার ব্যবস্থা করবা। পাইলিছে যেহেতু, একটা বন্যায় তো ভয় পাইলিছে তারারে, যে পানি আইও ইখানো, তে আর পানিও থাকুক, পানির লগে লাগিয়া আমরা দরকার নাই। আচ্ছা। আর তারারে উচাত তুলিয়া থই দিমু। অউ যে 420 নগরীত আমরা দেখছি রাস্তাঘাট অনেক খাসা ভাঙ্গা, গাড়ি ঘোড়া যায় না, ইখানোর পক্ষে আপনে কিতা কইবা? সব সাগর বানাইলিমু, এরারে তো ইনো রাখতাম না, সবরে বুর্জ খলিফাত পাঠাইতাম ইনশাআল্লাহ। আমার তো পরিকল্পনা এর দায় আমি অনেক আগে, আমি কাউন্সিলর খাড়া অওয়ার আগে আমি বন্যা যে আইছে এই পরিস্থিতি মোকাবিলা করার লাগি আমি বুর্জ খলিফা পরিদর্শন করি আইছি, আপনারা জানলে খুশি অইবা। আর আমার আলোচনাও অইছে ইনশাআল্লাহ, সবরে আমি ওখানো উঁচা টাওয়ার আছে, ইনো আর বন্যার ডর থাকতো না, ইখান সাগর বানাইলিমু সব, পানি তার পানি আছে থাকো। তো আমরা জানি বৃদ্ধ মানুষ ইলেকশনো খাড়া অয় বা একটু জ্ঞানী গুণী মানুষ, আপনে একজন যুব মানুষ অইয়া আপনে এই উদ্যোগ নিছইন, এর পিছনে কাহিনীটা কউক্কা। আমি যুবক মানুষ, এখন জোর যার মুল্লুক তার, হাছা যে কথা। এখনো বৃদ্ধ বয়সো যদি দেখি খাড়া অইতাম আমি, তে ইতা ঠেলাই ধাক্কাই এই উন্নয়নগুলা আনতে পারলাম না অনে। এরদায় তো সর্বোচ্চ উঁচু টাওয়ারো গেছি আমি। আল্লায় যদি শক্তি দেইন, সাহস দেইন, ইনশাআল্লাহ সবরে হনো ফাটাই দিমু। যেলা বুঝাইবা যায়, অউ উপরেদি ফাটাই দিমু। আর ইটা তো বন্যা নিচু এরিয়া, ইনো মাছ চাষ অইবো ইনশাআল্লাহ, নদীমাতৃক দেশ, ই দেশ তার অলাখান থাকউক। আর প্রবাসী কল্যাণে আমরা অউ উঁচা টাওয়ারো নিয়া তারারে তুলিয়া থই দিমু ইনশাআল্লাহ। তো আপনার প্রতীক অইলো উক্কা মার্কা না? উক্কা মার্কা, উক্কা। জনগণের উদ্দেশ্যে আপনে কিছু কউক্কা। আমারে যদি ইনশাআল্লাহ আপনারা নির্বাচিত করইন, আমার মার্কা অইলো উক্কা। ইনশাআল্লাহ আপনারারে ই বন্যার কবল থাকি বাঁচাইবার লাগি সবরে আমি পৃথিবীর সবচাইতে উঁচু টাওয়ারো বসবাসর জাগা দিমু। আর ইনশাআল্লাহ আপনারার দুঃখ দুর্দশা থাকতো নায়, বন্যার কুনু ভয় থাকতো নায়। এগু সর্বোচ্চ উঁচু টাওয়ার পৃথিবীর। আর আমারে আপনারা এক একটা ভোট উক্কা মার্কাত দিয়া আমারে নির্বাচিত করবা, অউ আশাবাদ ব্যক্ত করিয়া আমি এখানে বিদায় নিলাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ধন্যবাদ আমরার উক্কা মার্কার জনপ্রতিনিধি। ও নেতা, ই যেতা কইরা, ইতা তো করা যায়, করতে পারবায় না, বাদে আমারেও ফিটা খাওয়াইবা লগে। তোর তো সারা জীবন চামচামি রে ভাই। এরারে যে বুঝ দিছি, 22র বন্যায় এরারে ডর হারাই দিছে। সবরে পৃথিবীর উঁচা টাওয়ারো কইয়া নিয়া জাগা দিমু। ইখান কুনু রকম দখল করিলিমু। ইখান বুঝতে নায়, মাছ চাষ করমু, আঁশ চাষ করমু বেটা। আমি তো অউ কত বিলাকে আঁশ দেখাইছি একটা। আমার লোভ লালসা বেশি বুঝোস না নি, আঁশ বাঁশ ইতার বাদে। অউ বুঝোস না নি, কত বড় চ্যানেল আইয়া সাক্ষাৎকার দিছে, আন্তর্জাতিক চ্যানেল সোনারহাট কমেডি টিভি। আমি মনে করছি নে অনো রইছে এবো। তোর মনে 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 অয় এবো ভোট পাইতাম না। ভোট পাইবা না ভাই, ইনশাআল্লাহ নির্বাচিত অইবো। অউ দেখ যে সুন্দর গামলা এগু বে, ওগু মারি দিস না, আমরা গরু বাছুর পালতে পারি। আমার তো উদ্দেশ্য খামার করার, বুঝলে না? যেগু যাও, ওগু খালি দেখি লালচ কইলাও। লালচর লাগি তো খাড়াও অইছি, বুঝলে না? ও ভোটর লালচ করতা, ভোট আনতা কিলা, জনগণরে কইতা। এমনেও দিবা বে, অত বড় কথা হই। কই গো, ভাই চাচি অকল, ঘরো নাই নি গো কেউ? অউ দেখি আর কেউ ভিতরে আইরা না কেউ। তা পোস্টার পোস্টার এখান দিলাও। ও আমার উক্কা মার্কা গো, এক একটা ভোট দিও। ইনশাআল্লাহ ইতা বন্যার সমস্যা থাকতো না। বুর্জ খলিফা চাইয়া আইছি, আপনারার হনো একটা ব্যবস্থা করুম, পৃথিবীর উঁচা টাওয়ার, ইনশাআল্লাহ। ভালা থাকউক্কা, আসসালামু আলাইকুম। যাইগি। কারণ তো আইজ বাক্কা কয়েকদিন অই গেল, শেষ পর্যায়ে আছে। শেষ পর্যায়ে। আর কয়দিন আছে বা নির্বাচনর? তুই দেখিস, বাড়ি ঘর যেতা গালাগুলা কুনতা পাইলে। ও চাচি, ঘরো নি গো? ভালা আছইন নি? আমারে একটা ভোট দিবা উক্কা মার্কাত। আর ইনশাআল্লাহ আপনারে বুর্জ খলিফাত পাঠাইবার এক ব্যবস্থা করমু, ইতা বন্যায় ক্ষয়ক্ষতি অইতো না ইনশাআল্লাহ। ইতা উঁচা টাওয়ার গো, উঁচা টাওয়ার। বাড়ি ঘর আর বন্যার কবলো থাকতো না ইনশাআল্লাহ। ইতা আমরা জিও বানাই দিমু, মাছর খামার বানাই দিমু। সাগর বানাই দিমু। সাগর বানাই দিমু বে। ইতা এলাকা আমরা কুনু মানষে বুঝে বাদে হবায় ফাটা। বুঝে বাদে হবায় দিমু কি? ঘটনা অইছে, প্রতীকটা যদি একটু পাতলা চাইতা, তে এক দুইটা আছে। হেরান অই গেছি রে ভাই। কাম নাই বা, কাম নাই। আমরা এগু যেগু দেখরায়, আমরা অউ যে 420 নগর আছে না নি, অউ নগরো কাউন্সিলর পদে বিচারা খাড়া অইছে। আমরা আইছি ভোট চাওয়াত, ইগু আমরার প্রতীক, ইগু কামর লাগি না। ইগু প্রতীক রে বা, প্রতীক, বুঝছো নি বা? ইগু বইয়া হেরান অইছি ভাই। বড় বড় নেতা অকলে পোস্টার সভা করাইন, আমরার তৌফিকও পোস্টার নাই, আমরার অউ পুরা আপুর দুরমুজ মার্কাত খাড়াইছি, বুঝছো নি বা? অউ দুরমুজ লইয়া খাড়াইছি, তুমার মা বইন, চাচা চাচি, নানা নানি এরারে কইও রে বা, আমি গরিবরে একটা ভোট দিতা রে বা, বুঝছো নি? আচ্ছা, আচ্ছা। ই বিচারা পাস অইলে পরে দেখবায় কিতা কররা। পাস যদি করি লইতাম পারি একটা বার। আচ্ছা। একটা বার পাস করি লইতে পারলে দেখবায় ঘরে ঘরে ইয়ে করি। অউ দতিন নগর রইছে তো। অনো রইছে নি বাকি? অনো রইছে, এরারে তো খুঁজেই তুই না। কতর সাংবাদিক আংবাদিক আইন, বুঝছো নি? আমরা গরিব মানুষ অইলাম গিয়া। আমরা রে ভাই আর কুন্তা নাই। অউখান দলে তুলা তার যদি জনগণে আমরারে মায়া করে, তে পরবর্তীতে দেখবো কুন হিসাব মিলাই আমরা। ওই। ওলা নানি বিষয়। ওই। চলো, দতিন নগরো দাওয়াত দেই। ও দুই তিন করে রইছে। রইছে, ও দুই তিন করে না ঘুরাইলে তো এরা কইবা বাদে, এরা আইলা দে, আমরারে কুন্তা কইলা না, বাদ বাকি আচ্ছা, ওই যে বড় বড় নেতা অকলে, ও সাংবাদিক আনো না, আমরার তো কুনু সাংবাদিক আইলো না। সাংবাদিক দিয়া কিতা করতে? আমরা যে প্রচার করি আর ও প্রচারে পরবর্তীতে আমরা টিভির পর্দার মাঝে করে দি আগে দি চাইরো মানষে আমরারে দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছইন? জি, ভালা আছইন আপনারা? আপনে তো মনে হয় সাংবাদিকও লাখান লাগে। জি, জি, আরো কানো দেখছি আপনারে। জি, জি, আমি সোনারহাট comedy TV YouTube channel আপনার যে আছে, ওটার সাংবাদিক। ওইগু তো বিরাট বড় একটা চ্যানেল। জি, জি, জি। আমি আরো গো হুনছি, তবে পুরা মতো কইতাম পারি না। আপনে মনে হয় ওই যে 420 নগরের কাউন্সিলর। কাউন্সিলর, ও তো কাউন্সিলর, জি, জি। পদপ্রার্থী। তো জি। আপনে যে, আপনার মার্কা কিতা? ও তো দুরমুজ, দুরমুজ, দুরমুজ। দুরমুজ। দুরমুজ মার্কা। হ্যাঁ, দুরমুজ মার্কা। দুরমুজ মার্কা। তো আপনে যে খাড়া অইছইন, নির্বাচনর একটা প্রচারণা আছে, এগুলা ফেসবুক, ইউটিউবও জুড়িয়া আমরা দেখছি। আপনার প্রতিদ্বন্দ্বী যে প্রার্থী, তানর খুব বেশি ভাইরাল বা খুব বেশি সমালোচনার, আলোচনার মাঝে আছইন। তো আপনার কুনু আলোচনা আমরা পাইলাম না বা পাইরাম না, এর মানে বুঝলাম না। পাইতায় কিলা বুঝছো নি? আমি তো নিজেও ভালা মতো খাইতাম পারিয়ার না। ও যে আমার এক ভাই দেখছো নি, ও জনে আরো জনে সেগ এটা দিছইন ও আমরারে। দেখানি। পূবালী ব্যাংকর চেক এটা আমরারে দিছে বিচারায় আমরারে। গাড়ি গুড়ি ভাড়া স্পন্সর করছে আর কি। নির্বাচনো বিচারা যদি পাস অইন তে পরবর্তীতে তার হেল্প লাগলে সঠিক মতো করতা। করতাম, বুঝছইন নি? আমরা তো জনসেবায় দাঁড়াইছি রে বা। এখন আমরা যদি নিজে পালসার আলসার গাড়ি লইয়া দৌড়াই, তে জনগণে কিতা লইয়া দৌড়ানি লাগবো? এলে আমরারও নাই, চেষ্টা করমু জনগণরে কিছু জনগণে দেওয়ার। দৌড়ানি লাগবো, কার লেটেস্ট মিনি বাসের ফাঁকে দিয়া নৌকা যার। নৌকা যার। ওটা লইয়া দৌড়ানি আপনে লাগবো। যদি মনে করউক্কা এই যে প্রতীক লইয়া খাড়া অইছইন, আপনে যদি পাস করইন, জনগণর প্রতি আপনার প্রতিশ্রুতি কিতা বা আপনে কিতা করতে পারবা? ইনশাআল্লাহ আমি এই 420 নগরীর প্রতিটা ঘরে ঘরে, অলিতে গলিতে কারেন্ট, বিদ্যুৎ, এর বাদে আপনার ওই যে ড্রেন ব্রেন যেগুলা আছে, এর বাদে কাঁচা রাস্তা, পাকনা রাস্তা কাঁচা করা, কাঁচা রাস্তা পাকনা করা, এই সমস্ত সবগুলা ইনশাআল্লাহ আমি করিয়া দিমু। যদি আমি পাস করতে পারি, আমারে জনগণে চায়, ভোট দেয়, ইনশাআল্লাহ ভোট দিব। আমার এই দেখইন মার্কা, দুরমুজ মার্কা। মানুষ বিচারার ব্যাকগ্রাউন্ড কোনোদিন খারাপ নাই। বুঝছইন? সব সময় বালা, জনগণেও বিচারারে বালা পায়। আশা করা যায় পাস করবা। দর্শক, আমরা প্রায় সময় দেখছি পোস্টার লইয়া প্রতিনিধি অকল গ্রামে গ্রামে চক্কর দেয়, আমরা দেখতাম পারি। আর তাইন তানর যে মার্কা যেটা, এটা অনেক ওজনীয় একটা জিনিস, ওগু লইয়াও তাইন কিন্তু তানর প্রচারণা চালাইয়া যাইরা। তো আপনে যে ওয়ার্ডো যে কাউন্সিলর অইছইন। 420 নগর। জি অয়। জি অয়। তো ইখানো অনেক চুরির, গরু চুরির অনেক ইয়ে আছে। আমার প্রতিদ্বন্দ্বী যে নেতা, এ গরু চুরি, মুরগ চুরি সবতা করে। এ যেনো যাইবো, দেখবো কিতা আছে না আছে, রাইত তার মানুষ দি নেওয়াইলিবো। আমার তো মানুষও নাই, আর আমি তো ই ধান্দাও করি না রে বা, আমি গরিবর নেতা। এইটা অইলো গরু চুরা নেতা। আর ও দেখরানি, তাই আমরার ইয়র। দেখছো নি? ও তো মানুষ গলাত দেখছো নি? আসলে আমরা বেক বাক দেখিয়া বুঝতাম পারি আর যে এই যে ওগু একজনে দান করছইন, পুরান ফালাই দিতা আমার লাইছইন। আর ও হকলে টাই লাগাইন, আমি তো আর পয়সা দি পারি না। টাকা পয়সা নাই তাইন হিসাবে। ওখান খান থাকি খুঁজিয়া আনিয়া আমারে দিছইন। সে গিফট করছইন টাই হিসাবে আর কি ব্যবহার টাই হিসাবে আমি ব্যবহার করি আর এটা। তো আমার প্রতিশ্রুতি থাকবো, আমার আশা থাকবো জনগণর প্রতি, যদি আমরারে ভোট দিয়া পাস করইন, ইনশাআল্লাহ যার যে সমস্যা, যার যে অসুবিধা, সব সময় সর্বরূপে দেখার চেষ্টা করমু। আর জনসেবা করার চেষ্টা করমু। মানুষর যে যার যেন আপদ বিপদ এগুলার মধ্যে আমি জড়িয়া ইলা প্রতিদ্বন্দ্বী আছইন না নি? পাস করার আগে তেল মারতে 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 শেষ। শেষ। আমরার কথা অইলো, তেল এখন যেলা মারিয়ার, নির্বাচনর পরেও আমরার গেছে গেলে মানষরে মালিশ ইনশাআল্লাহ দিয়া দিমু। আমরা ইখানোর ফিস ছাড়তাম না। আপনে যে মানে গরিব মানুষ অইয়াও ই যে ইলেকশনো খাড়া অইছইন বা নির্বাচনী প্রচারণা কররা, ইটার পিছনে কে বাহবা দিছে বা আপনার কার সুপারিশে আপনে ইখানো দাঁড়াইছইন? আমি তো গরিব দুঃখী মেহনতি মানুষর নেতা অইতাম চাইরাম। আমারে তো গরিব দুঃখী মানুষে এরাই খাড়া করছে, এরাই দিতে আছে। ও দুরমুজ যে, ও যে আমার মার্কা যেটা, ওটাও একজনে বানাইয়া আনিয়া দিছে তার, বুঝছইন নি কিতা কইছি? আমার আও ধরনর সামর্থ্য এরপরের ঘটনা অইলো গিয়া, গরিব হিসাবে ও দেখো ধনী মানুষ, ধনী মানুষ না ছাড়া ব্যাংকর চেক থাকে না, ও ব্যাংকর চেক দিয়া দিছে বিচারারে, বিচারা মা এন্টারপ্রাইজ শাহিন আলম, উনি আমারে একটা চেক দিছইন যে যদি আমি যা টেকা খরচ লাগে, বিচারায় ও চেক দিয়া টেকা তুলিয়া নিয়া খরচ করতা। খরচ দিবা, মানুষে খাড়া করছে, আমি খাড়াইছি না তো, আমি খাড়াইতে রাজি নায়। মানুষর প্রতি বিচারার আস্থা বিশ্বাস আছে। বুঝছইন? তো ও যে 420 নগরর যে ভোটার যারা আছইন, এরার উদ্দেশ্যে আপনার কিছু কওয়ার আছে নি? ভোটার ভাই ও বোন, মা ও বাবা, চাচা ও চাচি, নানা ও নানি, খালা ও খালু, সবার প্রতি আমার একটা আবদার থাকবো, আমার এই দুরমুজ মার্কায় ভোট দিয়া আমারে যদি জয়যুক্ত করইন, ইনশাআল্লাহ আমি আপনাদের পাশে আছি, পাশে থাকবো। এটাই আমার প্রতিশ্রুতি। ওকে, আল্লাহ হাফিজ, সালাম আলাইকুম। আমরা কথা অইছে, ইনো বইয়া যে বক্তব্য দিরা, ই বক্তব্য সময় যার না নি। আমরার তো কাউন্সিলরর নির্বাচনর সময় অই গেছে। আর ঘর মনে হয় কয়টা রইছে, দুই তিনটা রইছে, ওগুলো শেষ করিলাই। আর শেষ পর্যায়ে তো আমরা পৌঁছি গেছি, মানষরে দেওয়া তো সঠিক মতো পৌঁছাই দিব। বিদায় গিয়া আমরা যাইগি এখন। আপনে ভালা থাকুক্কা, আমরার লাগি দোয়া করবা যাতে আমরা নির্বাচন সাপোর্ট পাইছি হিসাবে আমরা আপনারে ধন্যবাদ জানাইরাম, কৃতজ্ঞতা জ্ঞাপন কররাম। আপনে যে সাপোর্ট করছইন এই গরিবর দুরমুজ মার্কার ইয়র মধ্যে, যে আপনার এত বড় সোনারহাট কমেডি টিভির পক্ষ থাকি গিয়া যে আপনে আইছইন, ওয়ার্ল্ড ফেমাস একটা টিভি আইছইন, আপনারে আমরা ধন্যবাদ জানাইরাম। ওকে, আল্লাহ আচ্ছা, আপনারেও ধন্যবাদ। গাইজ, আপনারা দেখতে পাররা সোনারহাট comedy TV YouTube চ্যানেলর আমরা আজকে আইছলাম, দুইজন প্রতিনিধিরে পাইছলাম। তো তারার মনস্কামনা যেটা আমরা জানলাম, তো পরবর্তী আপডেট অবশ্যই আপনারারে জানানি অইব। তারার নির্বাচনী প্রচারণা যেটা তারা চালাইয়া যার, আমরা দো প্রতিনিধির লগে সাক্ষাৎকার করছি। নেক্সট টাইমে আপনাদের জানাইমু তারার নির্বাচনী প্রচারণা কিরকম অইলো বা কে পাস করলো, কে ফেল করলো। ইখানো একজন টেকাআলা আর একজন গরিব মানুষ খাড়া অইছইন। এর ফলাফল অবশ্যই আপনারে নেক্সট টাইমে জানানি অইবো পরবর্তী আপডেটর মাধ্যমে। আসসালামু আলাইকুম। ইয়া আল্লাহ। গরু মানুষ পাইয়ার নি, আল্লাহ জানে। হেরান অই গেছি রে। কইলাম একবার তালো রে, ভালা অইলো না। হেরান এখন যদি অই যাও, তে নির্বাচনর সময় কিতা করবা? বড় নিগো, মাই বইন অকল। ও আমরা দুরমুজ মার্কার প্রতীকে আইছলাম, ও কাউন্সিলর পদে। বুঝছইন নি? আমরারে গো এক একটা ভোট দিয়া জয়যুক্ত করতা। আমরার ও প্রতীক গো মাই, ও দুরমুজ, দুরমুজ। ওই, ওই, ওই গো মাই, ওই, ওই, ও নো গো মাই, ও নো। চলো রে বাবা, ভাই। চলো যাই কি আমরা? লইতায় না নি একবার তা তুমি? লইমু আমি, হ্যাঁ। ওখানে যাই। একবার তা লইতায় না নি তুমি? হায় রে হায়, হায় রে হায়। ওদিকে ভাই, বানো, ওনো যাই। ওনো নি? ভাই রে বাবা। তোর দাওয়াত পৌঁছিছে না, ও পৌঁছিছে একবারে। ও মাই গড। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, আমি অনু দুরমুজ মার্কাত কাউন্সিলর পদে খাড়াইছি রে বাবাই। আপনারার গরিব ভাই আমি, যদি একটা ভোট দিয়া আমারে জয়যুক্ত করইন, ইনশাআল্লাহ আপনারার যত আমস্যা সমস্যা আছে আমি সমাধান করার চেষ্টা করমু। আমারে একটা ভোট দিবানি? ইনশাআল্লাহ দিমু, আমার ওখান দুরমুজ মারিয়া দিবায়। জি অয়, জি অয়, পাস করি। পাস অওয়ার পরর দিন ওইখানোর কাম অইছে। দুরমুজ মারিয়া দিমু ইনশাআল্লাহ। দিবা তো ভাই? দিমু, দিমু। তে আর যাইগি ভাই সাহেব, আসসালামু আলাইকুম। দেখছো নি, আমরার ভোট। মেলা ভোট। মেলা ভোট। একবার তা লইলায় না রে বাবা। কাম বিনাশ, একবার বইয়া আনলাম, একবার তা লইলায় না রে বাবা। নির্বাচন করিল তাই, ইটা কিতা ওলা সুজা নি? কই গো, মাই বইন অকল? ও, চাচি আছইন দেখা যার। ও চাচি, ও গুতরে গো, ও দুরমুজ মার্কাত একটা ভোট আমারে দিয়া কাউন্সিলর পদো পাস করাই দেয় রে গো মাই। আর ওখান দিলাই? ও দিলাও, দিলাও। দিলাও, চাচিরে দিলাও। ও নগো মাই। তা চলো রে ভাই, চলো। ও ভাই, চলো রে ভাই, হেরান অই গেছি রে। এটা সব ভোট তোমার। দিবা, আমার ভোট সারা। টেনশন করিও না, এটা আমার ভোট সারা রে ভাই। মিছিল মাছিল কোনটাও তো বার হইল না। মিছিলে করতে বার করার দরকার আছে। ও, বার হই যাব মিছিল। বার হই যাব, কম। ওরে ভাই, প্রতীক আছে রে? আছে। কোন প্রতীক? তরমুজ। আরে জুরে। তরমুজ। ও যে গেল। তরমুজ। জুরছে বলো। তরমুজ। গেল রে। তরমুজ। আগে দিয়া। তরমুজ। করে দিয়া। তরমুজ। গেছে গি। তরমুজ। দুরমুজ। তরমুজ। দুরমুজ। তরমুজ। আরে, মিছিল তো দিলে। চলো এখন যাই গি, সামনে দি গিয়া মুরব্বি অকল পাইলে তারারেও কিছু দাওয়াত দেওয়ার দরকার আছে। আমার গেছে রে বাবা, এই টেকা পয়সা নাই রে বা। আল্লায় যদি আমারে কুনুদিন টেকা পয়সা দেইন, তোমার তানরে আমি চকলেট বলকেট খাওয়াইমু, বুঝছো নি? আর ভাই, বল দেওয়া লাগবো। বল। একটা নাই, তিনটা করি জনে দেওয়া বল দিমু ইনশাআল্লাহ, বল দিমু। আমারে ভোট দিও, আর সবরে মা বইনর ঘরে ঘরে কইও, হ্যাঁ? আচ্ছা, আচ্ছা। আর যাইগি, যাইগি, সালাম আলাইকুম। যাইগি। সালাম আলাইকুম। আয় রে ভাই, ও ভাই, একবার তালো হবে। একবার তালো রে বেটা ভাই। হায় রে, নেতারে মারিলিলে রে। ওলা বুঝো রে ভাই, কোন হালতর ভিতরে আছি রে ভাই। এই বেটা, ই গরিবিকে দুরমুজ একটা লইয়া আর দেখি সারা মানষরে মানে ভিড় জমাই ফালাইলে। এখন একটা মিছিল দেওয়া হইছে। মিছিল দিব না। একটা ময় মুরব্বিও মাতায় না। ইগে মিছিল দিব না, ইগে দিও, দিও, আর তুমি যেন যাও না খালি কও, ও আস দেখিস, ওগু নিবে গি রাইত। ও কলা দেখিস, ওগু নিবে গি রাইত। ও গামলা দেখিস, ওগু নিবে গি রাইত। আগে থেকে প্র্যাকটিস করতে না। ইতা দি ও পাস করে কিতা খালি করছে, চুরির নিশাতে ভোট দিতা কিলা ভাই? আল্লাহ রে ভাই, ইয়ার তোর লিয়ে বিপদো পড়লাম দেখি। ওটা স্যার, ওই গুর দেখো, টেকা পয়সা নাই, কুন্তা নাই, দেখো, তার করে জনগণ, কত পারার জনগণ মিছিল। ইতা আমারে আগে বুঝাইছে না নি, বলে এখন উপস্থিত বাদ দাও, পরে না শুরু করবো। ইতা পরে করতাই তোমার, কইলাম না নি। আচ্ছা, টেকা টুকা ইতা বাটিছো না? টেকা বাটিও আনতে পারি না, আমি কত টেকা বাটি আরছি করে দিয়া। আচ্ছা, এখন মিছিল আইন না বলে, এখন মানে তোমার নেতা খালি তোকে তুই পাঞ্জাবি লাগাইলাম বে নির্বাচন উপলক্ষে, এইগুর কুন্তাও নাই ফিন্দো।